แต่ว่าวัตถุมงคลที่มาเฮ็ดนี่ เพราะว่าโลกมันมักจั่งซี้ คนในปัจจุบันนี่ยังมีความต้องการในของวัตถุ ครับ เฮาจึงเอาคุณธรรมที่พ่อแม่ครูบาอาจารย์ฝากในวัตถุเนี่ย มาสอนคน มันเป็นเพียงเหยื่อตกปลา แต่ว่าพอได้ปลามาแล้วเนี่ย จะเลี้ยงให้มันโตด้วยวิถีใด อันนี้อีกเรื่องหนึ่ง บ่ได้เอาของพวกนี้เป็นสรณะ พระพุทธเจ้ายังอยู่หัว อยู่กระหม่อม อยู่เหนือเกศเกล้าเกสีตลอดเวลา แต่ว่าคันเอาพระธรรมให้คนนี่ส่ำฆ่าคนเด้อนี่ คนมันบ่มัก มันมีความหลง เขาก็ต้องอาศัยความหลงนั้นจูงคนเข้าถูกทาง มันจั่งถูกหลักของความเป็นจริง เพราะว่าเฮาสิปฏิเสธคนจั่งใดในเมื่อคนมันว่ามีอยู่ เฮาก็ต้องเฮียนให้มันฮู้ รู้ให้มันจริง แล้วจงบอกว่าสิ่งที่มันประเสริฐมากกว่านี้มีอะไรอยู่ คนเขามาหาปุ๊บ เขาก็จั่งว่า พระธรรมนี่เด้อ เอาพระธรรม คุณธรรม ความดีนี่เด้อ เข้าไปใส่ใจหลายๆ เขา มันก็จั่งดีตามคุณธรรม ความดีที่เจ้าของเฮ็ด ไม่ใช่เอาของเหล่านี้เป็นสรณะนะ